พิธีต่อไปเพื่อความเป็นมงคลแก่เจ้าบ่าวเจ้าสาว จะได้ประกอบพิธีบายศรีสู่ขวัญตามโบราณประเพณี อินสีสุภาสวัสดีสิทธิพระพรบวรแว่นวิเศษ อติเรกเตโช ชัยตุภวัง ชัยมังคลัง ตโตโลกังสุขังพลัง อวหาวิวาโห ชัยยะ มหามงคลวันนี้ แม่นวันอาทิตย์ เดือนมกราคม พุทธศักราชล่วงแล้ว 2558 พรรษาตาม เป็นเดือนยามวันดี วันเศรษฐีอมุตตโชค ตกใบนี้แม่นตกไม้จันทน์ ขันห้าใบนี้แม่นขันไม้แก้ว ผู้นางและพ่อแม่ปุนแม่นแล้ว จึงได้แต่งพาขวัญอยู่ซ้อนร้อนสายลาย มีทั้งฝ่ายผูกแขน แหวนใส่ก้อยปัดน้อย สร้อยสังวาน มงคลการอันประเสริฐ บุญแก้วเกิดนำพา บุญแก้วเกิดนำพาวาสนามาส่งให้ ลุลาภได้สมดังปรารถนา บุพเพปุญญาตาสันนิวาส ธรรมโมภาสแผ่ความดี บารมีอยู่ทรงเป็นยอดปงความเพียร ใจเสถียรมาพบพ่อนางน้อยนอ กัลยาณี งามโสภีศีรษะซ้อนเนื้อเกียงอ่อนคมคำ ม้วยผมดำศีรษะงา ได้นามว่ารัตนา บุญนำพาทรงอยู่ ได้พบคู่สมใจ งามชายไร้เปิดแผ้ว ได้เจ้าบ่าว นามว่าธนาวุฒิ วงศ์บุญยัง เป็นคู่แก้ว เป็นผัวขวัญ เจียวกระบวนตวนที่พวกน้องพี่ปิดา บุญนำพาวาสนาทรงอยู่ บ่ได้มีหมอผู้ปัญญา ได้ภริยาอันงามของใสอ่องตองจัญญา บุญนำพาอานันต์เอกได้พิเศษ มงคล บุญมาดลนำจองหนาวให้สำเร็จ ดังคำกล่าวเว้าทุกสิ่งอันนะ ทั้งธนาวุฒิ วงศ์บุญยัง ผู้เป็นเจ้าบ่าว บุญจองหนาวนำสู่ อีกทั้งยอดพระทูรัตนาเสมอดังลาภยศสรรเสริญสุข ขอให้หลั่งเทมาอยู่ทุกเมื่อทุกกาลนะ อยู่ทุกวันทุกยามตราบจิราธิธิกาลนะ เฮืองยาวนานสืบต่อไปก็ควรเถิดนะ มาบัดนี้ทุกฝ่ายมีแต่ความปีติสีวิเศษ ปรารภเหตุแห่งมงคลการ มงคลงานการสมรสบ่หลีกลอดประเพณี ได้กระทำลาบาสีเพื่อให้เป็นมังคลดีอันประเสริฐ บุญแก้วเกิดสมภาร จึงได้ขนขวายหาสรรพอาหารมีหลายหลาก สรรพภาคพร้อมทุกสิ่งอันนะ มีทั้งผู้พันและหมากจีบ เฝ้าวางเหียบเดาดาบ มาละหอมม่วงเอาข้าวต้มกล้วยใบสี มีทั้งไข่หน่วยดีเกลี้ยงปอด มีทั้งกากุลาไก่ตัวผู้ออก แต่งใส่ตกสวยรวย งามอวยหวยเลิศแล้ว เหล่ากองแก้วใส่ผ้าควัน สามผ้าอาหาร มีหลายหลากหาได้มาก ป่ามวนมาแต่ง ใส่ผ้าป่าไว้เทิงเสื้อ ตั้งแม่นเมื่อยามเดือนยาย